ఆయిల్ లేకుండా అప్పడాలు ఫ్రై చేసుకోవడం ఎలా అనేది చూపిస్తాను. మైక్రోవేవ్ సేఫ్ బౌల్ తీసుకుని అందులో అప్పడాలు వేసుకుని మైక్రోవేవ్లో పెట్టుకుని మైక్రోవేవ్ 900 వాట్స్ 1 మినిట్ టైం 30 సెకండ్ నుంచి 1 మినిట్ టైం పడుతుంది. అప్పడాలు అయిన తర్వాత స్టాప్ చేసి డోర్ తీసుకుని అప్పడాలు బయటకు తీసుకుంటే ఆయిల్ లేకుండా మనం అప్పడాలని ఈ విధంగా ఫ్రై చేసుకోవచ్చు. చూసారు కదండి, ఆయిల్ లేకుండా అప్పడాలు ఎలా ఫ్రై చేసుకోవాలో చూపించాను. మరిన్ని మైక్రోవేవ్ వీడియోస్ గురించి మా ఛానల్ ఈ వీడియోని లైక్ చేసి మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫర్ నౌ.